นั้นแล ดีกว่ารสทั้งหลาย สัจจัง เว อมตาวาจา กำสัตย์แล เป๋นวาจาตี้ไม่ต๋าย สัจเจนะ กิตติง ปโปติ คนได้เกียรติชื่อเสียงเพราะความสัตย์ เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขะโยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย รายก๋านต่อไปนี้เป๋นรายก๋านประทีปธรรม ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาดำเนินรายก๋าน ทางสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา อันมีสถานีวิทยุดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี พร้อมทั้งวิทยุในเครือข่ายต่างๆ ตี้ถ่ายทอดสัญญาณ ออกไปสู่ยังท่านสาธุชนญาติโยมตังหลาย ป้อออกแม่ออกศรัทธาทุกคนนะ ได้ฮับฟังกั๋น รายก๋านประทีปธรรมนี้ ซึ่งจะมีทุกวันพฤหัสบดี วันนี้ก็เป๋นวันพฤหัสบดีตี้ 28 กั๋นเนาะ ตี้ 28 แม่นนะก่ะ เออ บ่ใจ้ก่ะ บ่ใจ้เย้ เดือนนี้มันเดือนกันยาแล้วเนี่ย วันนี้วันตี้จันทร์อังคารพุธพฤหัส วันนี้เป๋นวันพฤหัสบดีตี้ 4 นะ วันพฤหัสบดีตี้ 4 กันยายนเนาะ พุทธศักราช 2568 ตรงกับขึ้น 12 ค่ำ เดือน 12 เหนือ ขึ้น 12 ค่ำ เดือน 12 เหนือ วันนี้เนาะ ตุ๊ลุงก็ได้มาจัดรายก๋านประทีปธรรม ในวันพฤหัสบดีนี้ หื้อแก่ญาติโยมตังหลายได้สดับฮับฟังกั๋น ก็ได้นำเอาภาษิตขึ้นต้นในรายก๋านว่า สัจจัง เว สาธุตรัง รสานัง แปลว่าความสัตย์นั้นแล ดีกว่ารสทั้งหลาย เฮาก็มาอธิบายขยายความกั๋นเนาะ ความว่าสัตย์นั่นน่ะ ความสัตย์เนี่ย บรรดารสตังหลาย ตี้มีอยู่ในโลกนี้นะ บ่ว่าจะเป๋นรสหวาน รสเผ็ด รสเปรี้ยว รสเค็ม เป๋นต้น ซึ่งเป๋นรสตี้หื้อสำเร็จเป๋นเภสัชกิจ คือเป๋นยา คือเป๋นยา หวานเป๋นลม ขมเป๋นยา แอะเนาะ และเป๋นอาหาร อาหารกิจ คือเป๋นอาหารเท่านั้นนะ คือเป๋นอาหารเท่านั้น ไหนเลยจะสู้เท่ากับรสแห่งความสัตย์นี้ได้นะ รสความเผ็ด ความเค็ม ความขม ความเปรี้ยว ความหวานอย่างต่างๆ มันเป๋นเพียงแต่รสอาหารเท่านั้น อี้เนาะ จะมาสู้รสความสัตย์นี่บ่ได้ ความสัตย์ซื่อเนี่ย เพราะรสแห่งความสัตย์ซื่อนั้นมันสามารถยังประโยชน์หื้อสำเร็จได้ นี่ ทั้งโลกนี้และโลกหน้า และเป๋นปัจจัยหื้อบำเพ็ญสัตยาธิษฐาน หื้อเถิงอมตะธรรมเป๋นตี้สุด นี่นะ เพราะฉะนั้นรสนี่เฮาก็ต้องฮู้ว่ามันมีกี่รสเนาะ รสะหรือรสเนี่ย เช่นอย่างรสหวาน หวาน ขม เผ็ด เค็ม เปรี้ยว อะหยังต่างๆ มันฮู้ได้ตี้ลิ้นเนาะ ลิ้มรส ลิ้นของเฮาเนี่ย ถ้าเฮาปาดลิ้นขว้างอย่างนี้ ไท้บ่ฮู้สึกอะหยังเนาะ ตี้เฮาได้ฮู้สึกเถิงวันนี้ก็เพราะว่ามันมีลิ้น ลิ้นของเฮาเนี่ย มันเป๋นนั้น ประสาทตี้ไวต่อรสต่างๆ ตี้เฮากิ๋นเข้าไป เฮาจะฮู้ได้ทันทีเลยว่า ตี้เฮากิ๋นเข้าไปนั่นน่ะ มันเผ็ดกา มันเค็มกา มันหวานกา มันขมกา มันเปรี้ยวกา เนาะ จะฮู้เลยเต้าตี้ลิ้นของเฮานั้น เพราะฉะนั้นก็ ในอวัยวะของเฮาตี้อยู่ในตั๋วตนตั๋วของเฮานี่ มันก็ต่างทำหน้าตี้ของมัน อย่างตี้ตุ๊ลุงเกยอู้หื้อฟัง เหมือนกับคนเฮาจะกิ๋นอาหาร มันก็ต้องอาศัยมือไปหยุบ เข้าไปหยุจิแก๋ง ศอกคู้เข้ามา ปากอ้า ฟันบดเคี้ยว แต่ลิ้นเป๋นผู้ตี้ได้ลิ้มรส ว่าหวานกา เผ็ดกา เค็มกา ขมกา เนาะ แล้วก็คอก็มีหน้าตี้กลืนลงไป ไปเถิงกระเพาะ กระเพาะมีหน้าตี้ย่อยเนาะ ย่อยเสร็จเรียบร้อยแล้ว ส่วนใดตี้เป๋นวิตามิน ตี้เป๋นประโยชน์ต่อร่างก๋ายก็จะแบ่งกั๋นไป สิ่งตี้บ่ดีก็เอาลงก้นถังไป ตี้เฮาถ่ายอุจจาระนั่นแหละ ปัสสาวะอย่างนั้นแหละ มันจะออกไปตางนั้น ร่างก๋ายเฮาจึงเจริญเติบโตได้ก็เพราะอวัยวะต่างๆ เหล่านี้ ได้ทำหน้าตี้ของมันต๋ามธรรมชาตินี่เนาะ ถ้าเกิดมันขัดข้อขัดข้องขึ้นมา เฮาก็จะลำบากนะ จะลำบาก อย่างกับคนไข้ตี้ในโรงพยาบาลน่ะเนาะ ตี๋นมือตวงบ่ได้ เปิ้นมัดติดเตียงติดหยังหมด แล้วเปิ้นหื้ออาหารตางสายยางเอี้ยเนาะ เอาสายยางซุกเข้าปากไป ปู๊นน่ะ เถิงกระเพาะปู๊นน่ะกะเนาะ หรือบางทีตี้ซุกฮูดัง โต๊ะ มันจะแกน มันจะเจ็บขนาดไหนบ่ฮู้เนาะ แต่ก็ต้องอดเอานั่นแหละ นะ อันนั้นแหละก็คืออวัยวะในร่างก๋ายของเฮาบางส่วนบางอย่าง มันขัดข้อง มันบ่สามารถทำหน้าตี้ของมันได้ ก็ต้องใจ๊อย่างอื่นเข้าไปแตนนะ ก็ยังได้อยู่ ครับ ยังเอาหยังเข้าไปแตนได้อยู่เนาะ นั่นแหละ เปิ้นเรียกว่า รสตังนอก มันสามารถฮู้ได้ตี้ลิ้น เนาะ แล้วก็ รสแห่งความสัตย์ สามารถยังประโยชน์หื้อสำเร็จได้นั้น ก็คือ คือสัตยาธิษฐานนะ อันเถิงอมตะธรรมเป๋นตี้สุด นี่ เพราะฉะนั้นเฮาก็ต้องเข้าใจ๋ว่ากำว่ารสนั้นมันมีตึงรสภายนอก รสภายในเนาะ รสตางใจ๋ รสตางก๋าย อย่างรสแห่งพระธรรมเนี่ย คนใดได้ฟังเทศน์ฟังธรรมฮู้เข้าใจ๋ อันนี้ก็เรียกว่าได้ลิ้มรสแห่งพระธรรม พระธรรมคือกำสั่งสอนนะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อย่างท่านทั้งหลายฟังอยู่ในขณะนี้ก็เรียกว่าได้ลิ้มรสของพระธรรม หูมีหน้าตี้ฟัง ฟัง ใจ๋มีหน้าตี้กึ๊ดหรือนึก หรือฮู้ จากเสียงตี้เข้าหูนั้น ว่าม่วนบ่ม่วน เพราะบ่เพราะ เข้าใจ๋บ่เข้าใจ๋ นะ ถ้าหูหนวกหูลึงเหียก็ยังว่าเนาะ ฟังบ่ฮู้เรื่องอะ แต่ก็ต้องเตะเอาตางก๋าย แสดงออกตางก๋ายเอา นะ เปิ้นเรียกว่าภาษาใบ้เนาะ ภาษาใบ้ ก็สามารถเฮียนฮู้กั๋นได้อยู่ อันนี้ก็มาเถิง ข้อตี้สอง สัจจัง เว อมตา วาจา แปลว่ากำสัตย์แล เป๋นวาจาตี้ไม่ต๋าย ตี้บ่ต๋ายนั้นก็เพราะว่ามันเป๋นวาจาตี้เป๋นจริงน่ะ เป๋นสัตย์จริง แต่ถ้าวาจาบ่จริงนี่อาจต๋ายได้เหมือนกั๋น อย่างเฮาไปจุไปหลอกเปิ้นตกเบี้ยเสียของเนี่ยเนาะ จุอะหยังเปิ้นเนี่ย หื้อเปิ้นเสียหายร้ายแรงเนี่ย บางทีเขาก็อาจจะมาฆ่ามาหยังเฮา ก็เพราะว่าวาจาของเฮามันบ่เป๋นสัจจะวาจา มันเป๋นวาจาตี้ไม่จริง และวาจาตี้โกหก เนี่ยเนาะ กำสัตย์ก็คือวาจาตี้ดีและจริง กำว่ากำสัตย์ตั๋วเนี้ย แปลว่ากำวาจาตี้ดีตี้เป๋นจริง บ่ยักย้ายแปรผันไปเป๋นอย่างอื่น ความจริงก็คือจริง นี่นะ ประกอบด้วยประโยชน์ตี้บุคคลเมื่อประพฤติต๋ามแล้วพบแต่ความสุข น นะ ใผก็ดีประพฤติต๋ามวาจ๋าตี้เป๋นจริง มันก็จะพบแต่ความสุข พบแต่ความสุขนะ ตี้ว่ากำสัตย์เป๋นวาจ๋าตี้บ่ต๋ายนั้น เพราะกำว่าสัตย์เนี่ย เป๋นวาจ๋าตี้ปรากฏอยู่กับโลก โดยบ่เปลี่ยนแปลง หรือต๋ายจากไปได้ ถึงแม้ว่าผู้กล่าวจะต๋ายไปแล้ว ดังเช่นกับพระดำรัสของพระพุทธเจ้า ตี้เรียกกั๋นว่าพุทธพจน์นั้น ก็บ่ต๋ายไปจากโลกนี้ ถึงแม้ว่าพระพุทธเจ้าจะเข้าสู่นิพพานไปแล้ว หรือต๋ายไปแล้วก็ต๋าม แน่ พระพุทธพจน์นั้น ก็บ่ต๋าย บ่จากโลกนี้ไป ยังคงปรากฏอยู่ เพื่อประโยชน์เกื้อกูล และความสุขแก่สัตว์โลกต่อไปได้นะ อันนี้ก็เข้าใจ๋ต๋ามนี้เนาะ กำว่าวาจ๋าตี้บ่ต๋ายก็คือวาจ๋าตี้เป๋นสัตย์เป๋นจริง เช่นอย่างวาจ๋าของพระพุทธเจ้า ตี้ตรัสพุทธพจน์หรือตรัสกำสั่งกำสอนไว้ ถึงแม้นพระพุทธองค์จะเข้าสู่นิพพานต๋ายไปแล้วก็ต๋าม แต่ว่าพุทธพจน์หรือกำสั่งกำสอนของพระองค์นั้น ยังเป๋นความสัตย์ความจริงอยู่ ยังบ่ต๋ายนะ ยังบ่ต๋ายเนาะ อันนี้เปิ้นเรียกว่าอมตะวาจา คือวาจาหรือความสัตย์ตี้มันบ่ต๋าย นี่เข้าใจ๋ต๋ามนี้ก็แล้วกั๋นนะ เพราะฉะนั้นเฮาอยากจะเป๋นคนมีสัจจะวาจ๋า ก็หื้อมีธรรมะข้อนี้ ข้อนี้คือ สัจจังเวอมตาวาจาเนี่ย คือความสัตย์และไม่ต๋ายเนี่ยนะ ความสัตย์หรือวาจ๋าตี้บ่ต๋ายเนี่ย เฮาได้สั่งลูกสอนหลาน ด้วยวาจ๋าตี้เป๋นสัตย์เป๋นจริง ถึงแม้นว่าเฮาจะต๋ายไป แต่ความสัตย์ความจริงตี้เฮาสอนลูกสอนหลานนั้นมันยังอยู่นะ มันยังอยู่ มันบ่ต๋ายไปกับเฮานะ ตี้เป๋นความสัตย์ความจริงนั้น ฉันเดียวกั๋นกับพระพุทธเจ้านี่แหละ ตี้พระองค์ทรงตรัสพุทธพจน์ไว้ 84,000 พระธรรมขันธ์เนี่ย ก็บ่ได้ล้มหายต๋ายจากไปกับพระพุทธองค์ พระพุทธองค์ก็เพียงแต่เข้าสู่นิพพาน ดับกิเลสสังขารทั้งหลายทั้งปวง แต่ธรรมะของพระองค์ยังอยู่นะ อย่างนี้ก็แล้วกั๋น เพราะฉะนั้นก่อนตี้พระพุทธองค์จะเข้าสู่ปรินิพพานนะ พระพุทธองค์ก็ได้ฝากพระธรรมวินัยเนี่ยหื้อแก่บริษัทสี่ คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา เป๋นผู้สืบต่อสืบทอด เป๋นผู้เผยแผ่สัจธรรมอันนี้หื้ออยู่ต่อไป นานแสนนานนี่เนาะ เอาอย่างอี้ก็แล้วกั๋นนะ ญาติโยมนะ คงเข้าใจ๋เนาะ ต๋ามนี้ แถมข้อนึ่ง สัจเจนะกิตติงปโปติ แปลว่าคนได้เกียรติ หรือว่าจื้อเสียงนั้น เพราะความสัตย์ นะ อย่างกับพระพุทธเจ้าเนาะ ตี้ฝังจิตฝังใจ๋เฮามาโดยตลอดนั้น ก็เพราะได้เกียรติได้จื้อเสียง มาจากความซื่อสัตย์สุจริต นะ บ่โกหกมดเท็จ นะ อย่างนี้ เพราะฉะนั้นกำสัตย์เนี่ย เป๋นเครื่องหมายของความเป๋นจริง คนตี้บ่มีความสัตย์ ก็คือคนตี้โลเล เป๋นคนตี้หาความดีในตั๋วเองแทบจะบ่ได้เลย บ่มีความจริงใจ๋ต่อผู้อื่น เป๋นเหตุปาหื้อสังคมวุ่นวายเดือดร้อน ผิดกับคนตี้มีสัจจะ คือมีความสัตย์ซื่อ เขาย่อมมีความจริงใจ๋ต่อผู้อื่น จึงเป๋นตี้ฮัก และไว้วางใจ๋ของผู้อื่น จึงทำหื้อตนเองมีจื้อเสียง และมีเกียรติยศปรากฏไปทั่ว นี่เนาะ เพราะฉะนั้นเฮาอย่าได้ไปเป๋นคนโกหกมดเท็จ เฮาต้องเป๋นคนซื่อ คนตรง คนจริงนะ จริงในสิ่งตี้เป๋นจริง แต่ว่าคนเฮาอย่างว่านั้นเนาะ ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหาง อันนั้นก็แล้วแต่เฮาจะเอาไปใจ๊เวลาใด เวลาใด เฮาจะไปซื่อเหียซื่อเหยียดอี้ แต่ก็บางทีก็เสียเปรียบเขานะเนาะ อย่างเขามาจุมาหลอกเฮาอะ ก็หมายความว่าถ้าเขามาจุมาหลอกเฮาโดยเล่ห์กล เฮาก็ต้องใจ๊เล่ห์กลของเฮานะ ปกป้องตั๋วเฮานะ เฮาจะไปซื่อเหียหมดเสียกู้อย่าง บางทีมันก็อย่างว่านะเนาะ มันบ่ตันเขาอะ เฮาก็จะถูกหลอกถูกลวง เสียเปรียบเขา เพราะเฮาเป๋นคนซื่อล้ำไป เสียได้ตกเบี้ยเสียของเนาะ เพราะฉะนั้นอันนี้เฮาต้องฮู้จักเอาไปใจ๊นะ บ่ใจ้อะหยังก็ซื่อเหียหมด อะหยังก็ซื่อ ซื่อเหียหมด ดูเขาว่าเขาใจ๊ความสัตย์ซื่อต่อเฮาก้า หรือว่าเขาใจ๊ความโกหกมดเท็จต่อเฮาเอง เฮาก็ต้องตอบสนองเขาต๋ามนั้น ถ้าเขาสัตย์ซื่อต่อเฮามา เฮาก็สัตย์ซื่อต่อเขาไป ถ้าเขาจุหลอกลวงพรางเฮา เฮาก็จุหลอกลวงพรางเขาไป อย่างนั้นเนาะ เขาทำมาอย่างใด เขาก็ย่อมได้อย่างอั้น เนี่ยกะ นะ อันนี้มันแล้วแต่เฮาจะเอาไปใจ๊นะ เนาะ ต๋ามฐานะ เวลา และโอกาส นะ อันเนี้ยเปิ้นเรียกว่าฮู้จักเอาตั๋วรอดเป๋นยอดดีอะ เนาะ เนี่ย บางอย่างเฮาจะไปซื่อเหียหมด มันซื่อได้ แต่ต้องกดเป๋นนั่นแหละ อย่างว่านั่นแหละ อย่างตี้ตุ๊ลุงเกยบอก ถ้าเขากดมา เฮาก็กดไป เขาซื่อมา เฮาก็ซื่อไปนั่นกะ เนาะ อย่าได้มันนะ ถ้าเฮาจะไปซื่อเหียหมด แล้วเฮาก็เป๋นเบี้ยล่างเขาอะ แล้วเฮาจะมาโขดมาเกลียดหื้อใผอี้เนาะ อย่างสมมุติว่า เขามาหลอกลวงเอาเงินเฮาตี้มีข่าวอยู่อะ ข นาดเงินอยู่ในธนาคารปุ้นเนี่ย เฮายังไปเบิกหื้อเขาอยู่อะ เป๋นล้าน หลายสิบล้าน เป๋นร้อยล้านก็มีตี้ออกข่าวเนาะ อันนั้นแหละก็คือบางทีเฮาไปเจื้อคนง่าย เฮาไปซื่อล้ำไป เนี่ยมันก็ต้องย่อมเสียของอย่างเงี้ย เฮาก็ต้องดูนะ เขาซื่อมา เฮาก็ซื่อไป เขากดมา เฮาก็กดไปนะ ก็จะได้มันนะ เผ็ดก็ต้องใช้เผ็ดไปแก้กั๋นเนาะ อันเนี้ยธรรมะของพระพุทธเจ้านี่บ่ใจ้ว่าจะซื่อเหียหมดอยู่อั้นตลอด ก็เวลาเฮาเป๋นคนซื่อแต๊ แต่เขาเป๋นคนบ่ซื่ออะ มาจุเฮาอย่างเฮาตกเบี้ยเสียของไป โอ้ จ๋นหมดเนื้อประดาตั๋วก็มีอะ อย่างเนี้ย แล้วเฮาจะไปโต้ษใผอะเนาะ เพราะเขากดมาน่ะ แล้วเฮามันซื่อไปจะเนี่ย เพราะฉะนั้นถ้าเขากดมา เฮาก็ต้องกดไปนะ เอาอย่างอี้ดีกว่า ใผจะว่าจะใดก็จ้าง ก็คือบางทีเฮาก็ถือคติตี้ว่า อย่างว่านะ อันนี้ก็เป๋นธรรมะเนาะ ตี้ว่าคำสัตย์เป๋นเครื่องหมายของความเป๋นจริงนะ ความสัตย์นี่ คนตี้ไม่มีความสัตย์ก็คือคนโลเล เป๋นคนตี้หาความดีในตั๋วแทบจะไม่ได้เลย ไม่มีความจริงใจต่อผู้อื่น เป๋นเหตุปาหื้อสังคมวุ่นวายเดือดร้อนนะ มันก็เดือดร้อนกั๋นเนาะ เพราะมันมัวแต่ไปจุไปหลอกไปหยังเปิ้นน่ะ ผิดกับคนตี้มีสัจจะ คือมีความสัตย์ เขาย่อมมีความจริงใจต่อผู้อื่น จึงเป๋นตี้รักและไว้วางใจของผู้อื่น จึงทำหื้อตนเองมีจื้อเสียงและเกียรติยศปรากฏไปทั่ว ก็เรียกว่า เฮาก็ต้องฮู้ว่าใผเป๋นคนมีสัจจะวาจ๋า อู้อย่างใดก็ใจ๋อย่างอั้นเนี่ย อย่างเฮาก๊าขายกับกั๋นนี่เนาะ ถ้ามีสัจจะวาจ๋าต่อกั๋น มันก็บ่มีปัญหา แต่ถ้าเกิดความโลภโมโทสันเข้าครอบงำ ทำหื้อสัจจะวาจ๋าเสียไป ก๋ายเป๋นความโกหกมดเท็จเข้ามาแตนเนี่ยเนาะ มันก็คบกั๋นไปได้บ่เมินบ่นานน่ะนะ เพราะฉะนั้นเฮาต้องดูนะ เฮาจะคบใผ เฮาจะดู คบคนก็หื้อดูหน้า จะซื้อผ้าก็หื้อดูเนื้อเนี่ย อย่างตุ๊ลุงเกยว่าบ่อยๆ นะ อ่ะ อันนี้ก็ขอฝากไว้กับญาติโยมตังหลายตวย เอาต่อไป ต่อไป ก็มาเล่านิทาน เล่านิทาน เล่านิทานวันนี้จะเอาอะหยังดี วันนั้นนี่คนโลภกับคนขี้อิจฉากั๋นเนาะ ก็ลืมไปนะ วันนี้กากับนกพิราบ อันนี้ดูเหมือนเอาแล้วบ่เอาแล้ววะ เอาลองฟังเนาะ ฟังแล้วฟังแถม ได้แล้วได้แถม กากับนกพิราบ ใผฮู้จักนกพิราบพ่อง นกพิราบคือนกก๋อแก๋นั่นกะเนาะ ตี้มันนอนคางอื้อ อื้อ อื้ออะ มันขี้คร้านอย่า เปิ้นบอกหื้อมันไปทำงาน มันก็แต่งเมื่อยคางอย่า เออ เปิ้นก็เลยว่า อ่ะ ถ้ามึงจะคางก็หื้อมึงคางตลอด แล้วมึงจะไปจับต้นไม้เนี่ยวะ เพราะมึงขี้คร้านปลูก น่ากะมันมานอนต๋ามเนี่ย เดือดร้อนบ่โธ่ ต๋ามแงบวิหารวะ ต๋ามแงบกุฏิอะหยังพ่องศาลา บ่ใจ้นอนบ่ได้นะ ขี้ตวย โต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  วิหารนี่เสียความงามเสียหยังไปหมด ลายขุยหยุ่ย มีก้าขี้นก แล้วขี้มันนี่ก็เป๋นเชื้อโรคตวยนะ เขาเรียกว่าโรคอะหยังไวรัสอะหยังน่ะ แต่ก่อนๆ ก็มี เดือดร้อนกั๋น โต้ มันตึงบ่ฉิบหายเน่อ นักปะโธ่ ก็เนาะ จิบ่ทบใส่ก็ไปเหียสักบึดสักกำเหาะ ปิ๊กมาเหมาะอะ ปิ๊กมา ถ้าเฮาหมั่นจิก็จิตวยแหมอั้นน่ะ แต่มันก็ยังว่านั่นนะ มันลึกขนาดแต๊น่ะ เนาะ เอ้า มีกาตั๋วนึ่ง ต้องทำงานอย่างหนักเพื่อหาอาหารไว้เป็นเสบียง สำหรับฤดูหนาวที่กำลังจะมาถึง วันหนึ่ง วันหนึ่ง มันบินผ่านมาเห็นรังของนกพิราบหรือนกกอแก๋นี่ ขาว ที่มีอาหารมากมาย ทำให้มันอยากกินบ้าง จึงคิดอุบายแอบเข้าไปในรังของนกพิราบขาว โดยการขโมยสีขาวของชาวบ้าน มาทาที่ขนของมันทั่วทั้งตัว ก๋านี่มันดำอะเนาะ ทีนี้มันไปหันนกพิราบมันตั๋วขาวอีกอะ มันก็อยากจะป๋อมตั๋วเข้าไป หื้อนกตังหลายเข้าใจ๋ว่ามันเป๋นนกพิราบ อย่างเนี้ย เนี่ย เปิ้นว่าก๋า ก๋าเนี่ยมันขี้โลภขี้โกงอะ จากนั้นมันก็แฝงตัวเข้าไปอาศัยอยู่ในรังของนกพิราบขาวนะ โดยที่ไม่มีนกพิราบตัวใดสังเกตเห็นว่ามันเป็นกา ทีแรกมันก๋านี่มันตั๋วดำเนาะ มันก็เอาสีเอาหยังเนี่ย เอามาย้อมตั๋วหื้อมันขาว ก็เลยแอบเข้าไปอยู่กับหมู่นกพิราบ ตี้ขาวๆ หมู่นั้นนะ โดยตี้บ่มีนกพิราบตั๋วใดสังเกตหันว่ามันเป๋นก๋าเลย ก๋ามันก็พยายามบ่ฮ้อง หรือส่งเสียงใดๆ นี่ โต้ ถ้ามันฮ้องบ่ได้เน่อ ตั๋วมันขาวแต๊ มาฮ้องก้า ก้า ก้า ไอ้น่ะ เอานกหมู่นั้นมันก็จะสงสัยเนาะ อันนี้มันบ่ใจ้นกหมู่เฮาแล้วนี่ มันเป๋นก๋าอย่างนั้นเนาะ ก๋าขาวอย่าง จนกระทั่งวันหนึ่งมีนกพิราบเอ่ยทักทายมัน นี่ นกพิราบก็สงสัยอยู่เหมือนกั๋น ก็เลยเอ่ยทักทายมันไป มันจึงเผลอพูดออกไปด้วยน้ำเสียงที่แสดงถึงความเป็นกา นี่ ทำให้มันถูกขับไล่ออกจากรังทันที นี่ โอ้ ไอ้นี่มันบ่ใจ้หมู่เฮาแล้วนี่เนาะ นกพิราบพวกนั้น ข้าถามมันอู้มัน มันตอบก้าก้า นั่นน่ะ มันหลงลืมตั๋วไปเนาะ กาจึงจำใจกลับไปอยู่ที่รังเดิมของมัน นี่ ทีแรกมันไปอยู่ตวยหมู่นกพิราบเนาะ แต่เมื่อเพื่อนๆ เห็นว่ามันมีตัวสีขาวหั้น แตกต่างจากตัวอื่นๆ ก็จึงพากันขับไล่นี่ เอาละ ปิ๊กไปหาหมู่ หมู่ก็บ่หื้ออยู่แหมเนาะ เพราะเหตุใด เพราะว่าหมู่มันตั๋วดำหมดนี่เนาะ มันตั๋วขาวอะ เขาว่ามันบ่ใจ้ก๋าได้อะ ถึงมันจะฮ้องก๋าก๋าก็จ้างเต๊อะ มันอาจจะป๋อมมาอะ นั่นเนาะ เขาปากั๋นจิกกั๋นไล่อะ จึงพากันขับไล่ ทำให้มันต้องเร่ร่อน ร่อนเร่ ออกหาอาหารเพียงลำพัง และใช้ชีวิตอยู่อย่างโดดเดี่ยวในที่สุด นะ เนี่ย มันเป๋นอย่างนี้ นิทานเรื่องนี้สอนให้รู้ว่า ผู้ที่หลอกลวงผู้อื่น เพื่อแลกกับความสุขสบายของตนเองนั้น ย่อมไม่มีใครเชื่อถือ หรือยอมคบค้าสมาคมด้วย เนี่ย ถึงแม้ว่าจะดัดเสียงหรือจะแต่งตั๋วหื้อมันเหมือนเขา เปิ้นเรียกว่าสำเนียงส่อภาษาเนาะ อย่างนั้นเนี่ย เพราะฉะนั้น ก๋าตั๋วนี้ก็เลยบ่มีเปื้อนบ่มีฝูงแล้วบ่าเดี่ยวนี้ ปิ๊กไปอยู่ตวยหมู่ก๋าตังหลาย เขาก็บ่หื้ออยู่ เนี่ย มันเหมือนกับคนเฮาเนาะ ถ้าหากว่าเป๋นคนตี้โลเล คบบ่ได้ เป๋นคนขี้เกียจขี้คร้าน เป๋นคนขี้เล่นขี้ลองขี้ดื่ม ขี้แอ่วขี้เที่ยว เขาก็บ่สู้บ่ชอบอะ ไปอยู่กับใผ ใผก็บ่สู้ อย่างเนี้ยเนาะ ถึงแม้ว่าจะปลอมตั๋วไปอยู่อย่างใด สุดท้ายก็ ความจริงหนีความจริงบ่ป๊น มันก็ย่อมปรากฏขึ้นมาวันนึ่ง นี่เนาะ เหมือนกับนิทานเรื่องเนี้ยนะ มันก็มีคติสอนใจ๋อยู่เนาะ ก๋ากับนกพิราบ ก็จบเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เอ้า ใผอันพอฮู้พอจ๋ำก็ว่ากั๋นไป ต่อไปก็จะได้เตสน์ธรรม ธรรมปื๊นเมืองเหนือ เรื่องแปะขนคำ แปะขนคำนี่หว่า ผูกตี้ 7 โล ผูกตี้ 7 ละ แม่นกั๋นเนาะ ผูกตี้ 7 นี่หว่า เอ้า ฮับฟังกั๋นเน่อ ใผเกยฮับฟัง ใผเกยบ่หลับบ่นอนเตื้อ ก็มาฟังเทศน์ฟังธรรมกั๋น พรหมา พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจาทา สันติตา สัตตปการะ สักการะ สติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ จะนะปะทา ทีตุยา อาคามานัง ยัตถา สมาคตาติ สาธโว ดูราสะปุริสาตังหลาย พร้อมหน้าไขว่ญิงจาย ต้านตังหลายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ย่อมได้ตานข้าวน้ำวัตถุพร่ำต๋ามมีพระมุนีตี้ไว้เตสนาไว้เป๋นหมายว่าจักมีอานิสงส์หลายมากกว้าง บ่อาจอ้างกัณนาหรือตานนั้นนาตกถอย อานิสงส์น้อยบางเบาย้อนใจ๋แห่งเฮานั้นเล่า หากเป๋นเก๊าปามีกั๋นใจ๋ยินดีจมจื้น จกยกยื่นตานไป ยังปัจจัยเครื่องใจ๊แม่นเป๋นของต่ำใต้ธรรมดา ย่อมมีอานิสงส์หนามากกว้าง บ่อาจอ้างจาไขกั๋นนา บ่ใส่ใจ๋บ่จื้นเต้ายกยื่น ยื่นได้ได้ หรือจ๋ำใจ๋ต้านหลายเอานา กั๋วต้านว่าเตียนขวัญ หรือต้านปั๋นนาตกใส่ใจ๋หมุ่นไหม้ไปใน แม้นตานไปหลายหลาก อานิสงส์บ่มากแลนา สัพเพ จะนาปาฐา อันว่าคนตังหลายคางคอกอยู่ภายนอกปาลา ฮู้ว่าราชธิดาน้อยเนตรกับแป๊ะวิเศษคำใส ออกเวียงใจ๋มารอดแล้ว ยังจอดเซาชา ก็ปากั๋นมามวลหมู่แวดล้อมอยู่หนาหนำ พ่องก็ยอมือตำต่างเก่า ถามนางหน่อเนาสมศรี นางก็ไขว่าตี้กล่าวจี๊หื้อแจ้งตี้ต๋ามราย คนหญิงจายหนุ่มเฒ่าฮู้เงื่อนเก๊าขีญา พ่องโศกาไหม้หมาดน้ำต๋าหยาดต๋ามไหล ย้อนว่ามีใจ๋ฮักขอดยังนางยอดราชธิดา ต่างก็รีบแสวงหาเซาะไส้ เอายังไม้บุงสาง เปื้อต๋าดาดังแต่งห้างแป๋งตุบอย่างสับปาน พ่องก็ตัดฟัน พ่องก็ลาก พ่องก็สับฟากกาสานฝา พ่องก็ไพคาจักตอก พ่องก็เตะหม้อขุดขุม ปกเสากุมตังไว้ เอาเครื่องใส่ต๋ามราย บ่นานหลายแต๊ไส้ก็เมี้ยนได้ดังใจ๋ ตังเฮือนไฟเฮือร้านน้ำมีพร้อมพร่ำจุประก๋าน พ่องเอาข้าวสารหนุนแป้ง ตังจิ๊นแห้งปลาต๋าย พริกเกลือหลายผักไม้ ตังเครื่องใจ๊จุอันอัน นำมาปันยื่นต๋อนถวายแก่นางน้อยอ่อนสมศรี ต่างไขว่าตี้ต่อถ้อยมีบ่น้อยนานา แล้วก็ดาคืนสู่ยังตี้อยู่ใผมันนา ยามตะวันตกต่ำมาลวดมืดค่ำจ๋นต๋าก็มีหั้นแลนา โพธิสัตโตปันนา ส่วนโพธิสัตว์ต๋าต๋นผาเสริฐ ออกจากคราบแปะเลิศขนใส เข้าอยู่ในตูบน้อยกับนางยอดซอยราชธิดา นางก็จะกล่าวจี๊ว่า ข้าแด่ปี้สายใจ๋ แต่นี้ไปเป๋นเก๊า ขอปี้เจ้าองค์คำจุ่งวางตำละตอดยังคราบแปะยอดขนใส หรือเอาไฟสุมใส่หื้อไฟวู่ไหม้หายโหน เปื้อบ่หื้อคนต่างค้ายได้ว่าร้ายเตียนควร หน่อขุนธรรมหนุ่มเนาก็ตอบเกล้ากำไปว่า คราบแปะคำใสนั้นโสด มีประโยชน์หนานำมา ปี้อาจก๋ำจัดนา ใส่หื้อไฟวู่ไหม้หายสูญ ย้อนมีกุณมากกว้าง บ่อาจอ้างกัณณา ปี้จักฮักษาซุกซ่อนไว้ต๋ามบ่อนไปไหน แต่นี้ไปเป๋นเก๊า ปี้บ่เข้าบังต๋น ในคราบแปะมงคลนาขนซ้อย ต๋ามดังถ้อยกำนางเต้าจักวางซ่อนไว้ บ่หื้อคนน้อยใหญ่ได้หัน เฮาจักปากั๋นก่อสร้างบ่เว้นห่างเสียก๋าน บ่ปอนานไปหน้า เตี้ยงป๊นโศกกล้าหมองขี หน่อมุนีต๋นองอาจกับนางน้อยนาฏสายใจ๋ อันเกยอยู่หอใจ๋ยอดซ้อย มาอยู่ตูบน้อยมุงคา ตุ๊กข์เคืองกากังแก๊น สมถังแน่นหนาเดิมอ่อน ก็ก้อยถอนหน้ากล้าภาคบัดนี้หากบางเบา สองคนนาเขาว่าบุญกว้างจ้วยกั๋นสร้างบาแป๋งสวน ของเปิงควรกิ๋นใจ๊มีพร้อมไขว้จุอันอัน ตังเผือกมันแต่งเต้า ผักกาด ข้าวสาลี ตังผักจี หอมบั่ว ตังหมากถั่ว หมากเขือ ดูงามเหลือล้ำ มอกว่าปลูกกะตังขอกหลายสี พุงบ้านดีกรีอ้า คันถ้ากว่าหอมไก่ปา หื้อใจ๋จื้นจอย ลืมหมองต่ำก้อยเดิมมา กั๋นนานาน้อยใหญ่ก้าอันได้มาหัน ต่างก็ปากั๋นจื้นสู้ไก่กาไขกล่าวอู้ยอกูล พ่องก็มาหนุนเติมแทง จ้วยตกแต่งดังดา ผลัดกั๋นมาอยู่ใก้จูจ้วยใจ๊กระตำก๋าน ย้อนใจ๋บานฮักขอดยังสองเจ้ายอดบุญขวาง สีคิงบาง ยศใหญ่กับหน่อพระตี้ไว้บุญนา อยู่เกหาตูบน้อย หากจื้นจ้อยเจยบาน สุขสำราญบ่ขาด ยิ่งกว่าอยู่ผาสาทหอคำมาก็มี วันนั้นแลนา ตาตาในกาละนั้นไส้ อุบัติใหญ่หานี บังเกิดมีมาตองในแห่งห้องเวียงใจ๋ คนไปไหนกา ยาวเยือกใจ๋ความเขือกแผผัน ของบ่เกยหันแต่ก่อน เจ้นปู๋หมอนปิดต๋าก็ปรากฏมา หลายหลากจูผู้หากขีโขม บ่ใจ้กาละมีลมมาแต๊ไส้ ป้อยเกิดลมใหญ่เหลือแรง ท้องฟ้าแดงดังเดือด ดังเดือด ดังเลือดแม่น้ำเดือดปลาต๋าย ตังงัวควายจ๊างม้าล้มต๋ายกว่าตึงวัน ลางเตื้อมีควันมืดกุ้ม ปกห่อหุ้มพังกา โจ๋รปลาหยาบร้าย เกิดขึ้นไขว้เวียงใจ๋ จุมคนในไพร่ราชต่างไม่หมาดมองเหงา ต่างซบเซาเอาไม้ร้องบ่เป๋นไห้ยินผาน เมื่อนั้นเต๊าผู้บานธิราช จึงหื้ออามาตย์ตังต๋า เรียกโหราผู้ใหญ่มาอยู่ใก้จ๋าถาม ว่าดูราพราหมณ์ผู้เฒ่าอันเป๋นเก๊าโหราจารย์ อันว่าอุบัติหาญร้ายแลบังเกิดแก่เวียงใจ๋ เหตุอันใดนั้นไส้หื้อเกิดได้มีมา เยียะสันใดจาอุบัติ จึงจักคล้อยคลาดหายโหน เปื้อหื้อคนใหญ่น้อยหายต่ำก้อยมองขี จุ่งพิจารณาดีจันสอง ต๋ามบอก ต๋ามออกฮ้องปิ่นเตา แล้วบอกเฮาหื้อแจ้ง อย่าได้แสงบังอำ กับเจ้าหอคำตี้ราชสุดเสียงขาดนาคาราชองค์การ โหราจารย์ผู้ใหญ่คะเนงไขว้ไปมาพิจารณา ขึ้นล่องบ่หันจ้องหันราย ลงเลขหมายหลาย ผ้าพร้อย ตั้งเป๋นถ้อยเป๋นฐาน บวกคูณหารเอาเศษ ต๋ามสัตราเพศเดิมอ่อนนะ ผ่อตั๋วจรตั๋วอยู่ ผ่อตังกู้ศัตรูพิจารณาดู ลืมเล่าก็บ่ฮู้เก๊าขีญา ตันนะผญานักแก่บ่จ้างแก่สาสันใด กั๋นนาจักจะไขกราบไหว้ว่าบ่ฮู้ไขว้สัจจัง เยียวเต๊าได้ฟังจักโขด จาบ่ผายโผดหน้าวางปาน ยังรางวัลมากเต้าเหมือนดังเก่าเดิมอ่อน มันจึงหยอก่อนกราบไหว้ ว่าข้าแด่เต๊าไท้ผู้มี อันว่า หานี้หลายแลบังเกิดแก่เวียงใจ๋ ย้อนว่าศรีนงไวลูกหล้าแห่งเจ้าฟ้าผู้บาน เอาคนสามัญต่ำต้อย ออกจากข้าแป๊ะถ้อยเป๋นผัว ต๋ามเจ้าเหนือหัวหากฮู้ คนเล่าอู้เนืองนั้นนา กันเอาตั๋วมันไปฆ่า หื้อคว่ำหน้าวำวาย อุบัติหลายตั๋วร้าย ก็จักยกย้ายหายหนี เจ้าปุรีไพร่น้อย จักอยู่จื้นจ้อยเจยบานใจ๋ สามัญนั้นโสด มันบ่โต้ษอันใด กันจักนำไปค้ำค่า หื้อคว่ำหน้าเมือหมอน เจ้านครได้ฮู้ ก็เตี้ยงจักกล่าวอู้เตียนควร กวนเจ้าหอจันทร์ยศใหญ่ ตกแต่งใส่อุบาย หื้อมันต๋ายย้อนโต้ษ คนบ่คิ้วโขดด่านินตา หมอโหราผู้เฒ่าก็บอกเล่าอุบาย ต๋ามมันหมายกึ๊ดได้ หื้อแก่เต๊าไท้หลายประก๋านดา เต๊าผู้บานฟังแล้วก็ใจ๋ผ่องแผ้วยินดี รางวัลมีมากเต้าปันแก่เฒ่าโหรา มันโสมนัสสาจื้นแย้ว กราบลาเต๊าบัดเดี่ยว แล้วปอกเหลียวคืนสู่ยังตี้อยู่เฮือนมัน ก็มีหั้นแลนา อาทะ เต๊าเป๋นเจ้าผาปาลา ก็มีอาชญาป๋งขาด บอกอามาตย์คนในว่า ดูราขุนเตี้ยมใจ๋เหยผู้แควน มึงจุ่งแล่นไปปัน ไปไขปัน บอกเล่าแก่เขยเก๊าว่าเถิงปาย ตังเจ็ดจายอย่าจ๊า หื้อมาพร้อมหน้าจอมกั๋น ในลงกั๋นวันพูกแล้ว กายามงายใผอย่าหมายหลีกเว้น ลบมาจากเส้นกำกู ใผบ่มาจูต่อหน้ากูจักฆ่าบัดเดี่ยว อามาตย์เร็วรีบห้าวเยียะต๋ามกำเต๊าจุประก๋าน คือไปทูลสารบอกเล่าแก่เขยเก๊าหกคน แล้วเร่รนบ่จ๊า ขึ้นขี่ม้าเตี้ยมใจ๋ ออกเวียงใจ๋ไวว่อง กั๋นไปรอดห้องเกหา แห่งหน่อพุทธายอดซ้อย และนางนาฏน้อยสมศรี ก็อัญจุรีกุมเกล้า ไขบอกเล่าขี่ญา ลำดับมาแต่ต้นตี้สืบส้นเถิงปลาย โดยปริยายบ่น้อย หื้อสองยอดซ้อยบุญมี ได้ฮู้ดีแจ้งถี่ บ่มีตี้สังกาแล้ว ก็รีบราคืนสู่ยังตี้อยู่เวียงใจ๋ ส่วนศรีนงไวแว่นฟ้า คือนางโนราวิมาลา กั๋นขุนต่างต๋าลาพราก ออกไปจากเวียงนาเรือนต๋น ใจ๋เร่รนไหวหวั่น กึ๊ดสอดดั้นนานา ว่ารอยผ้าปิดต๋าป้อเต๊า หายโขดห้าวเครื่องขี่ จักหื้อหนีขึ้นสู่ยังตี้อยู่หอคำ หรือโกธาดำมาไม่เดือด บ่ฮู้เหือดสูญหาย จึงอุบายเรียกร้องไปสู่ห้องเวียงใจ๋ เปื้อหื้อคนในใจ๋กล้านำไปฆ่าแต่งฟัน หรือว่าเกาะกุมผันขังไว้ ในคอกใหญ่กังการาชธิดายศใหญ่ คะเนงไขว่หลายประก๋าน ตุ๊กข์โศกปันจ่องห้อยนา บ่จื้นจ้อยบันใส จึงจะไขกล่าวอู้ หื้อเจ้าฮู้ต๋ามมี หน่อมุนีบุญกว้าง ก็กล่าวอ้างกำไป ว่าดูราสายใจ๋เหยน้อยนาฏ นางอย่าได้ไหม้หมาดเครื่องกา บ่ตันเข้าดงหนาป่ากว้าง อย่าไปฟั่งอ้างกั๋วเสือ บ่ตันหันเฮือริมฝั่ง อย่าได้ไปฟั่งอาวรณ์ กั๋วเมือมอนขาดคว่ำ ก๋างแม่น้ำวังใส แม่นมีภัยน้อยใหญ่ บังเกิดได้มีมา คนมีผญา จบจอดย่อมเอาตั๋วรอดสวัสดี หน่อมุนีหนุ่มเน่า จะล้มเล้าหลายประก๋าน เปื้อหื้อนางนงคราญยอดซ้อย หายต๋ามก้อยหมองขีก็มีหั้นแลนา ปุณณเทวาเส ในวันรุนมารอด สองเจ้ายอดบุญนา คือหน่อบัวบุญธรรมา ต๋นองอาจกับนางน้อยนาฏราชธิดา ก็จากเกหาตี้อยู่เข้าไปสู่เวียงไจ จุมคนในพระยาราชตังอามาตย์เสนา ฮู้ว่าราชธิดายอดสร้อยได้แป๊ะอาต่ำต้อยอาเป๋นผัว ป้อเหนือหัวโขดกล้าได้ขับกว่าเสียไก๋ บัดนี้แป๊ะคนใสวิเศษได้กลับเปรตเป๋นคน มีลักษณะต๋นงามอาจดังเตวบุตรหยาดลงมา ก่อนหน้าหนาโลกกว้าง ใผบ่อ้างเตียมตัน ต่างใค่หันใค่ผ่อ เฮอแจ้งต่อสายต๋า จึงปากั๋นมามวลหมู่ ยืนใยอยู่ริมตาง กันสีคิงบานหน่อเนากับโพธิสัตว์เจ้าบุญนา เข้าปารามารอดเขาได้ตอดต๋าหัน ต่างก็ปากั๋นตันกล่าวว่ากำเล่าเซ้าเถิงหู ได้มาจูชันตี้สุดเสี้ยงตี้สงสัย กำไขไก๋กำมาเขาไขกล่าวแก้ หากแม่นแต๊ดีหลี จุมสาวจี๋แม่ฮ้าง ใผผ่อต๋าปอค้างลืมคิง ต่างคะนิงใค่ได้เอามาอยู่ใก้เผื่อแฝง เหลียวมาแย้งตั๋วเก่า แม่นห่อข้าวตวยหา 3 วันมา คบใค่หาบ่ได้ตางงาม ดูปุ่มหลามมาต้องเธอ ดำมาเลิกเล่อแอวอู เต้าเล็งดูถี่จัน กึ๊ดสอดดั้นใดๆ คนญิงจายหนุ่มเฒ่า ผ่อสองเจ้าบุญมีต่างยินดีจมจื้น ใจ๋เต้นตื่นนาปิญาต่างใค่จ๋าต่อถ้อย มีบ่น้อยหลายประก๋าน หน่อโพธิญาณต๋นองอาจกับนางน้อยนาฏราชธิดา ก้อยไกลกล้าบ่จอด ต่อเต้ารอดหอคำยกตี๋นหน้าตำมาย้ายบาทขึ้นผาสาทเร็วปาน แล้วอภิวันนาก้มเกล้าไหว้ป้อเจ้าราจาแล้วก็รอลา ถ้าอยู่บ่กล่าวอู้กำใด ยามนั้นคนไปในหนุ่มมาเฒ่า คือหกเขยเก๊าคำจาย โยธาหลายอามาตย์เต็มห้องราช ตรงกั๋นนาต่างปากั๋น สันนาผ่อยังเจ้าหน่อขุนธรรมต่างไขกำออกปาก จุผู้หากยอกูลว่าเป๋นแต่บุญปาง ก่อนหน้านางนาน้อยอ่อนนาราชธิดา จึงได้สามิกาผาเสริฐลักษณะเลิศเหลือหลาย ใผบ่หมายเปียมได้ ภาพโลกใต้โลก๋าลอย ขุนอินตาบุญกว้างตกแต่งห้างละล้อมมาเล่า หื้อนางคิงเฮาอ่อนนาน้อยได้เป๋นกู้ห้อยเตียมคิง ส่วนหกนางญิงผู้ปี้หน้าบ่กลี้บันใส เหตุหันใส่ใจ๋น้องหล้า อันนาป้อเจ้าฟ้าขับหนี ได้ผัวงามดีผาเสริฐวรรณะเลิศเหลือคน และผ่อผัวต๋นนั้นเล่าเป๋นดังวอกกะเฒ่าดงขวาง ตังหกนางผู้ปี้ใจ๋ก่ำกี้ปาลา หันสามิกาน้องหล้าใจ๋ปันบ้าเมาวน ใค่เอาผัวต๋นภาคฮ้อง แล้วเอาผัวน้องมาแตน มันนาแม่นนาจักเอาคำแสนนาเงินตื้อ ก็จักหื้อยื่นนาดีหลี 6 นาลีปี้เก๊า คะนิงเล่าหลายประก๋าน ผ่อหน่อโพธิญาณบุญใหญ่บ่ห่อน ได้หวังต๋าก็มีวันนั้นแลนา เกินเจ็ดดาเขยจายน้อยใหญ่มาพร้อมไขว่บัวละมวลนา การะกวนนามารอด ต้าวเจ้ายอดภูบาลก็มีราชองค์ก๋านกล่าวจี้หื้อแจ้งอาทีขีญา ต๋ามกำโหราผู้เฒ่าได้บอกเล่าอุบายว่า ดูราเขยตังหลายโฮอามวลหมู่ อันมาพร้อมมาหน้าอยู่ลงกั๋นนา เฮาใค่หันแจ้งที หื้อเสี้ยงตี้สงสัยว่าเขยคนใดองอาจจบฉลาดสัพพะก๋าน ฮู้ชำนาญกว่าหมู่ก้าอันอยู่เป๋นเขย เฮาบ่เกยได้ใจ๊ ยังเขยน้อยใหญ่คนใด บัดนี้เฮาใค่ได้ ยังกวางใหญ่ตั๋วปี เขางามดีตังกู้อันมีอยู่ดงนา เปื้อนำมาเลี้ยงไว้ในตี้ใก้หอใจ๋ สูจุ่งไวอย่าจ๊าไปสู่ป่าดงขวาง ยับเอากวางตั๋วใหญ่มาหื้อได้คนละตั๋ว กั๋นไปสนุกหัวเล่นเล่าแอ่วต๋ามป่าได้ บ่สมหมาย บ่สมหมายบอกไว้ คือหาบ่ได้ต๋ามกำ กูจักนำไปฆ่าตั๋วโดยดาบบ่ากล้าคมมา บางกั๋นเจ้าหอขวางอธิราช กล่าวเสียงขาดสุดปลาย เขยตังหลายน้อยใหญ่ต่างยอมือไหว้ อัญจุลีแล้วลาหนีคืนสู่ยังตี้อยู่ใผมันก็มีวันนั้นแลนา ส่วนนาหกเขยผู้ปี้มีใจ๋กลี้เจยบาน เรียกนายพรานน้อยใหญ่ตังไพร่ใต้อโยธา มีนำนาหลายหลากออกไปจากเวียงใจ๋ โดยใจ๋จื้นสู้โห่ร้างอยู่เนืองนั้นนา ต่างใค่ปันต่อถอย มีบ่น้อยหลายประก๋าน พ่องว่ากวางและฟานนาน้อยใหญ่ จุ่งยกไว้ดีหลี แม้นจักเอาราชสีห์แรดจ๊าง ย่อมสมใฝ่อ้างกิตนา จักยับมาหื้อได้ต๋ามเต้าไท้คะนิงหมาย จักเอาเสือลายเสือเผ้วก็บ่กล้าแก้วเสียไหน เฮามีมนต์ใจ๋วิเศษ สัตรเปชเจียงคาน หื้อสัตว์ดงดานนาพร่ำพร้อม มาอ่อนน้อมมายอมมาต๋น หากเป๋นนามนนากุลใหญ่ เกยเจื้อใจ๋ใจ๋มา หลายคราวคราบ่น้อย ย่อมใฝ่ห้อยจุปาก๋าน ส่วนนายพรานหนุ่มมาเฒ่าก็บอกเล่าว่าหกเขย ว่าจุมมาจ้า จุมมาเขาเจยได้ฮู้ ว่ามีกวางอยู่แดนใดก็ปากั๋นไปตี้นั้น บุบุญด้านไพรสนนะ เฮามีริปนหลายหลาก กันเฮาหากเล็งหันจับ ปากั๋นแวดไว้ ย่อมยับได้ดั่งหมาย พรานตังหลายหนุ่มเฒ่า ปาหกเขยเข้าดงเขียว ต๋ามเขาเกยเตียวบ่ผ่อน ตั้งแต่ก่อนเมืองเมืองมา ก็มีหั้นแลนา โพธิสัตโตปานะ ส่วนโพธิสัตว์ต๋นองค์บุญใหญ่ กับนางหน่อไท้วิมาลา กันไกลกล้าไปรอด เถิงตี้จอดต๋าเฮือนต๋น นางต๋ามนยอดซ้อย หน้าต๋ามก้อยมองขี จึงไขว่าตี้บอกเล่า แก่หน่อพระเจ้าบุญหนา ว่าพระปิตาป้อไท้ ตกแต่งใส่อุบาย ย้อนใจ๋หมายใค่คล้า หื้อปี้คว่ำหน้าเมือมอนนา ปี้จักเตียวจ๋อนดันเถื่อน บ่มีเปื้อนปอสอง บ่อาจได้ปอยับได้ยังกวางตั๋วใหญ่ตังหลาย ส่วนเขยหกจายนั้นไส้ มีไพร่ไต้อยู่ถ้า พรานดงหนาหนุ่มเฒ่า อาสาเจ้าเอาก๋าน ฮู้จั๊นนานแจ้งส่อง พับค่อยฮ้องดงขวาง กั๋นหันกวางตั๋วใหญ่ย่อมยับได้ดั่งหมาย แล้วนำมาถวายป้อเต้า หื้อจื้นเย้ายินดี ส่วนปี้บ่มีไพร่ไต้ บ่มีพรานน้อยใหญ่นำตาง จักยับกวางตั๋วใหญ่บ่ห่อนได้ดั่งหมาย ปี้เตี้ยงต๋ายคว่ำหน้า ย้อนต้านจักฆ่าบ่สงสัย สีนงไว้อ่อนน้อย ลิล่ำถ้อยนานา เมื่อนั้นหนอพุทธาหนุ่มเน่าก็ล้มเล้าจ๋าไข ว่าดูราสายใจ๋ เหยแว่นฟ้า นางอย่าได้ไปโศกล้ามองขี คนโลกีมวลหมู่ เตียนย่อมอยู่ต๋ามกรรม ต๋ามบุญนำมาจักลาก ต๋ามวิบากปาไป บ่มีใผแต๊ไส้ จักหลีกป๊นได้ดีหลี จุ่งแป๋งใจ๋ดีตั้งมั่น อดยื่นกั้นต๋ามธรรมยาม ปาปกรรมมารอด ย่อมโถมมาทอดตาทารุณ ยามมา ผลกุศลมาคอย เตียนย่อมได้เจยบาน ขอสีนงคลานน้องเน่า จุ่งอยู่เฝ้าเกหา ปี้จักไกลกลาเตียวตอง เข้าสู่ห้องดงไพร ต๋ามเจ้าห่อใจ๋ยศใหญ่ หากตกใส่ปันหมาย บ่เมินหลาย จักปอกอ้อยหน้าออกคืนมา กั๋นนาไขจ๋าเสียงถอย หน่อพระยอดซ้อยขุนธรรม ก็ยกตี๋นจ๋ำกาพรากออกไปจากเฮือนต๋น เข้าไพศาลเถื่อนทอง บ่มีเปื้อนป้องเดียวดาย ก็มีวันนั้นแลนา นี่ตี้ตังขีญาสังวนา วิเศษจ๋าฮ้องเหตุสุวรรณแปะคำ ผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล จบไปแล้วแปะคำผูกตี้เจ็ดเนาะ ตี้ป้อพญาเจ้าเรียกเอาหกเขย เจ็ดเขย มาเข้าเฝ้า เปื้อจะหื้อไปหายับกวางคำ ยับกวางคำในป่าดงหนา เรื่องในธรรมผูกนี้ว่าอย่างนั้น หมู่หกเขยนั้น ไปเอาหมู่นายพรานป่าต่างๆ ตี้ฮู้ป่าดงไพร ตี้มีกวางมีฟานนัก เอาเขามานำตาง ไปเป๋นหมู่เป๋นจุม ไปเกิดกวาง ถ้าใผบ่ได้กวาง พญาเปิ้นจะฆ่า ว่าอย่างนั้น น้องหล้าวิมาลา กับแปะคำ ตี้กลับร่างเป๋นจายลาม หนุ่มเน่า งามบ่เศร้าดีหลี เขาไปบอกหื้อว่าป้อพญาหื้อไปเฝ้า เขาก็กึ๊ดใจ๋ว่า เออ เปิ้นถ้าจะหายโขดหายเกลียดก้า เปิ้นถ้าจะบอกหื้อเฮาปิ๊กปอกเมือเมืองฮู้บ่ฮู้อี้เนาะ เฮาก็ปากั๋นไป หรือบ่อั้นก็บางทีก็เขาจะเอาเพชฌฆาตมาจับยับเอาเฮาไปฆ่าฮู้บ่ฮู้ ไปหื้อมันฮู้แน่แก่ใจ๋เหีย ก็ปากั๋นเข้าเมืองไปเฝ้าป้อ ป้อก็ฮ้องมา อี้เนาะ ตังหกเขย เจ็ดเขยหล้านั้น ว่าหื้อไปจับยับเอากวางมาหื้อ คนใดจับยับบ่ได้ ปิ๊กมาจะต้องต๋าย เนี่ย ว่าจะนี่ เออ วิมาลากับหนุ่มน้อยแปะคำ ก็เป๋นห่วงเป๋นใยผัวตั๋วเองว่า กั๋วจะไปหากวางบ่ได้ ส่วนผัวของนางวิมาลาก็บอกว่า เออ บ่ต้องกั๋ว อี้เนาะ ต๋ามกรรมต๋ามเวรมัน ปี้ก็จะไปเซาะไปหากวางมา ก็คงจะได้ น้องบ่ต้องเป๋นห่วงเป๋นใย หื้ออยู่สบายๆ เต๊อะ เออ ว่าอย่างนั้นเนาะ อันนี้แหละเรื่องราวมันเป๋นอย่างนั้น ก็สรุปหื้อฟังดังนี้เนาะ เอาต่อไปละปอน ตายะกานัง ตานัง อนุโมทามิ ตายะกา สุขิตา โหนตุ อิมินา ทุปปะบุปผา ราชาตานัง รสธัมมเตสนา ตานัง แปะคำผูกถ้วนเจ็ด ตานัง นิพพานัง ปะระมัง สุขัง ดีแล อาจารย์ ในวันนี้ก็หากเป๋นวันดีสลีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้หมายมีอุบาสกอุบาสิกาตังหลายตี้เปิดเครื่องฮับฟังอยู่ตางบ้าน จุผู้จุคนก็ได้พร้อมกับน้อมนำมายังโสตประสาทฮับฟังธรรมยัง แปะคำผูกถ้วนเจ็ด สมเร็จเสด็จไปแล้ว เมื่อได้หื้อตานแล้วก็จักสะสมบุญกุศล ยังมีผายแผ่หื้อไปรอดแก่มเหสีขาเตวบุตรเตวดาเจ้าตังหลาย อันหมายมีรุกขเตวดา ปัปปตาเตวดา อากาสเตวดา โสกามาวจรเตวดา อินทาพรหมยมราช นางนาฏไทยธรณี สลีกุตะอามาตย์ และในหนังสือ 32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน จุ่งได้มาภัตตา มาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศลในตี้กาละบัดนี้ บ่เต้าแต่นั้นก็จักเผยผายใยบุญสะสมบุญกุศล ยังมีผายแผ่หื้อไปรอดแก่ญาติปี้น้องแห่งต๋นก้า อันจุติต๋ายไปสู่ปรโลกไปนา แม่นจิตวิญญาณแห่งเขาเหล่านั้น ได้วางอารมณ์มาลัยจิตใจ๋ไป บ่จ้างนอนว่าไปต่อฮ้องหวังจตุระอบายตังสี่ ต๋ายเป๋นผีเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อนาบุญญาราศีอย่างนี้ จุ่งไปจุไปจอด ไปรอดไปเถิง ไปรอดเมื่อเจ๊า ก็ขอหื้อเป๋นข้าวไง ไปรอดเมื่อขวาย ก็ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้า ไปรอดเมื่อหล้า ขอก๋ายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อกุศลบุญตานนี้ จุ่งไปอุ้มปกยกย้าย คายจากตี้ตุ๊กข์หื้อได้เถิงสุขตี้ดี หลอนว่าได้เถิงตี้ดีแล้ว ก็จงไปเติมสลีสัมปติหื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน ตกปังไปลุนก็จงกลับมา สั่งปิปังรักษา อำนวยอวยพรหื้อแก่ญาติปี้น้องอันอยู่แห่งห้องเมืองคนนี้ หื้อได้อยู่ดีมีสุข อายุมั่นยืนยาว ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโจค มีลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋ว นั้นจุ่งจักมีแต๊แต๊ดีหลี ต๋ามนัยยะคาถาภาษาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ไปแล้ว ผาถนาเอาคนเดียวเนาะ เอาก็ ต่อไป จะได้แจ้งอะหยัง ข่าวก๋านบุญกุศลกา ก็ ใผมีก็อย่างใดก็ว่ากั๋นไปเนาะ ขณะนี้เวลา 21 นาฬิกา 37 38 นาที ยังเหลือเวลานี่แหม 20 กว่านาที ก็จะเปิดโอกาสหื้อแก่ญาติโยมตังหลาย ตี้ฮับฟังรายก๋านประทีปธรรม ของตุ๊ลุงวัดห้างต่ำในคืนวันนี้ อยู่หนไก๋ไปหนยาก อยู่ตี้ไหนอย่างใดไก๋ใก้ ก็โทรมาเนาะ อันนี้มาแล้ว สายตี้นึ่ง เจริญปอน เจริญปอน ไหว้สา ว่าจะได้ ชัดเจนดีเนาะ อ๋อ 94 เมกะเฮิรตซ์เนาะ เจ้า 94 แม่กระจันเจ้า อ๋อ แม่กระจันโมเดิร์นเนาะ เจ้า ของ ชัดเจนดีเนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า โอ้ พอใผจะได้กวางเนาะ ฮะ ก็นั่นน่ะ ใผจะได้หมูเนาะ น่ะ ฟังไปเนาะ จิ้มแป้ จิ้มแป้ เจ้าแป้คำ เออ เจ้าแป้คำน่าจะได้ เออ แป้คำ ผูกตี้ 7 ผูกตี้ 7 เจ้า มันถูกผูกตี้ 8 ด้วยเนาะ จะได้กวางมา เออ นั่นน่ะก่ะ ก้อยฟังต่อไปเนาะ เจ้า ฟังต่อไป แม่ฟังตลอด เออ อายุ วัณโณ สุขัง พลัง เจ้า สาธุเจ้า อยู่ดีมีสุข เจ้า สาธุ เจ้า สายแรก สายแรกมาแล้ว ต่อไปสายตี้สอง เจ้า สายตี้สองเข้ามาได้ มาแล้ว เจริญปอน ไหว้สาครับ ตุ๊ลุง ติดต๋ามฟังอยู่นะครับเน้อ เออ เสียงก็ม่วนดีเนาะ ป้อหนานประเสริฐ ครับ ชัดเจนดี ฟังแล้วก็ม่วนอกม่วนใจ๋ครับเนาะ ป้อหนานประเสริฐ จังหวัดแป้เนาะ ก็อันจังหวัดน่านครับ เออ จังหวัดน่าน แต๊ จังหวัดน่าน ครับ อยู่ ครับ อยู่บ้านนาแดง ตำบลจะทะ บนน้อย ในจังหวัดน่านครับ อ๋อ อยู่บ้านนาแดง ตำบลนาน้อยเนาะ ครับ อำเภอนาน้อยครับ อำเภอนาน้อย จังหวัดน่าน โอ้โห ครับ น่านปุ้น ติดต๋ามฟังตลอดครับ ฟังตี้อันสตาร์วิดีโอ 102.5 อันวัดทุ่งมงคลนาน้อยครับ อ๋อ 102.5 วัดทุ่งมงคล ครับ นำโดยดารุณีนะครับ อ๋อ สถานีน่ะดีครับ สาธุ สาธุเนาะ ครับ ก๋ำลังใจ๋ตุ๊ลุงครับ ขอตุ๊ลุงอยู่ดีมีสุขต่อไปครับเน้อ สาธุ สาธุ เน้อ ป้อหนานประเสริฐ จังหวัดน่านมาแล้วเนาะ ครับ ไหว้สาครับ เจริญปอน เจริญปอน อ้าว สายตี้สามเข้ามา ยังบ่หลับบ่นอนกั๋นเตื้อยังได้เนาะ อ้าว มาแล้ว เจริญปอน เสียงเจี๊ยวเนี่ย แม่สีทอน เจ้า ฟังอยู่เจ้า อำเภอสันป่าตอง จังหวัดเจียงใหม่ แน่ แน่ ว่าจะได้ ฟังชัดเจนปอ ชัดเจนดีเนี่ยตุ๊ลุง อ๋อ ชัดเจนดีเนาะ เจ้า เออ ดีละ ฟังแต่ต้นกะ เจ้า เจ้า อ๋อ ฟังตรงวิทยุเนี่ย ก็ว่าฟังเกิ่งก๋างหั้งมะ เจ้า ตุ๊ลุง ไหว้สาเจ้า สบายดีก่อเจ้า สบายดี สบาย สบาย ฝนบ่ตกเนาะ ฮ้อนขนาดแต่ เออ นั่นกะ แดดแดงแมงฮ้อง วันนี้นะ โต้ เจ้า ฮ้อนขนาด เจ้า ไหว้สาเจ้านะตุ๊ลุง เออ เจริญปอน เจริญปอน แม่สีทอน จากสันป่าตองเจียงใหม่ เอานี่มาแล้ว หนึ่งสายหนึ่ง เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงคลายเครียด เออ นี่แม่อิน เจ้า แม่อุ๊ย ไปงานขาวดำมาบ่าเดี่ยวนี่ มาจับแต่ตุ๊ลุงเปิดสายพอดี เออ บ่ได้ฟังธรรมสักกำ บ่ได้ยินสักกำ เออ ไปฟังธรรมตี้ตุ๊เขาเตศน์ตี้งานขาวดำนะ เออ แต่ เจ้า เจ้า เออ ไหว้สา เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อ้าว ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุ สาธุเจ้า สาธุ แม่อุ๊ยอิน เจ้า สะเมิง เจ้า แม่อุ๊ยอิน อำเภอสะเมิง มาเลย อ้าว ต่อมา สายต่อมา สายต่อมา อ้าว เจริญปอน นมัสก๋านเจ้าครู ใผ แม่ออนกับแม่หยังก่อ แม่นแล้ว ฮะ แม่นแล้ว เอาเล่าใหญ่เนี่ย เออ แม่หยังก่อ พร แม่พร บ้านร้องวัวแดง เจ้า อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เออ แม่นก่ะ ได้แล้ว ฟัง ฮะ ฟังเสาหิน ฟังตั้งแต่ต้นก่อ ฟังเล่าเข้าแล้วก็น้อย ก็ว่าฟังคือก๋างหางมะ ก็ว่าฟังตังป๋าย ฟังอย่างอยู่เสมอเจ้า เออ ตั้งแต่เจ๊าบ่ ตั้งแต่เจ๊า เออ ตั้งแต่เจ๊าแล้วเนาะ จับจอยอะ เออ เดี๋ยวเนาะ เออ จืน เออ มันนี่สายพอดี เออ เอ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า เน่อแม่ อยู่ดีมีสุข เอ้า สายต่อมา เจ้า สายต่อมา เจริญปอน เออ สาธุเจ้าตุ๊ลุง เออ มาจากบ้านโฮ่งไว้เน่อ ละปูนเด้ เออ บ้านโฮ่งลำปูน แม่ เจ้า สายทองอะ แม่หยังอะ แม่นละเจ้า แม่สายทองเจ้า เออ แม่สายทอง แต่ก่อน ฟังตั้งแต่แรกมาแล้วเน่อ เออ ฟังตั้งแต่แรกเนาะแม่เนาะ เจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ ชัดเจนดี เออ เสียงตุ๊ลุงก็ชัดเจน เสียงมันจะเกือบจะบ่พดอะ เจ้า มันว่านักละไป เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุเจ้า สาธุ กับไหว้สาเจ้า เจ้า สาธุ สาธุ นี่ก็มาจากเจียงใหม่ลำปูนเนาะ อันนี้มาอีกหนึ่งสาย อ้าว เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง เออ ป้อบุญธรรม สังคำฟั่น ครับผม บ้านโละนี่เนาะ หัวเวียง บ้านโป่งหนอง เออ บ้านโป่งหนอง เออ แต่ เออ เขาเกิดไปอยู่บ้านโละวันนี้เนาะ เออ ได้ก่ะ เออ สบาย สบายเนาะ ป้อเนาะ ครับ สบาย สบายครับ ท่านก็เหมือนกั๋นเนาะ เออ เหมือนกั๋นแหละ ฟังตั้งแต่ต้นกะ ครับ ดีแล้วเนาะ ฝน เมินแล้วบ่ได้โทรหาตุ๊ลุง แต่ เสร็จแล้ววันนั้น ขัดข้องเกี่ยวกับอัน ครับ เกี่ยวกับอัน ไอ้คอมพิวเตอร์ อ๋อ ขัดข้องเกี่ยวกับคอมพิวเตอร์ บ่ได้ออกสักกำอะ ครับ ครับ เปิ้นอันตังนั้นเจียงใหม่ปู๊น เปิ้นฟังหาสัญญาณ สัญญาณเฮาก็บ่ไปอะกะ เปิ้นก็เลยออกไปอะ อ๋อ กั๋วญาติโยมตังหลายเก้อเนาะ ครับ ออกแตนกั๋นไปเนี่ย เป๋นหยังเนาะ ครับ เป๋นหยัง พอดีวันนี้ก็ สัญญาณเฮาก็บ่ไปอะกะ เปิ้นก็เลยออกไปอะ อ๋อ กั๋วญาติโยมตังหลายเก้อเนาะ ครับ ออกแตนกั๋นไปเนี่ย เป๋นหยังเนาะ ครับ เป๋นหยัง พอดีวันนี้ก็ สัญญาณเฮาก็บ่ไปอะกะ เปิ้นก็เลยออกไปเหีย อ๋อ กั๋วญาติโยมตังหลายเก้อเนาะ ครับ ออกแตนกั๋นไปเนี่ย เป๋นหยังเนาะ ครับ เป๋นหยัง สัญญาณเฮาก็บ่ไปอะกะ เปิ้นก็เลยออกไป พอดีวันนี้ก็ อ๋อ กั๋วญาติโยมตังหลายเก้อเนาะ ครับ ออกแตนกั๋นไปเนี่ย เป๋นหยังเนาะ ครับ เป๋นหยัง พอดีวันนี้ก็ อำเภอเมือง อำเภอเมือง เจ้า จังหวัดลำปาง ฟังสถานีไหน ดารุณีเจ้า อ๋อ ดารุณีดังไปเถิงปู๊นเนาะ ลำปาง เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า วันนี้มันแดดเนาะ มันแดดแหละ เจ้า บ่มีหยังรบกวน ได้ 2 วันละ อ๋อ แต่ฮ้อนเนาะ เนาะ ฮ้อน แดดก็ฮ้อน ลำปางนี่ตึงฮ้อนแต๊ เตื้อเฮาไปบ้านน้องนี่ตึงไปบ่เมิน บ่ไหว ฮ้อน ฮ้อน มันถ้าจะแปลก มันมีดอยเนาะ อันแน่ ตี้มันมีดอยมันเย็นนะ เนาะ เจ้า ดอยล้อมรอบเนาะ มันอยู่ใก้ดอยเนาะ เจ้า ดีละ ดีละ เป๋นก๋ำลังใจ๋เจ้า ขอบใจ๋เน่อ อนุโมทนา สาธุ สาธุ เจ้า สาธุ สาธุ เอ้า นี่ลำปางมาแล้ว ต่อไป ต่อมา ตี้ไหนจ๊า อยู่ไก๋ใก้อย่างใด ส่งข่าวเอาแหน่มาหากั๋นป้อง เป๋นรายใหม่ก็ดี รายเก่าก็ได้ แจ้งผลก๋านฮับฟังมาว่า ฟังเป๋นจาใดอะกั๋นเนาะ มันจะได้ฮู้ ได้แก้ไขกั๋นไป ยังเวลาแถม 10 กว่านาทีอยู่ เจริญปอน สาธุเจ้า จากไหน เจ้า อันนี้อันแม่อันสุพรรณ แม่สุพรรณ บ้านแม่ลาว ดงบะดา อ่างห้าเจ้า อ๋อ แม่สุพรรณ บ้านดงบะดา ทุกวันนะเจ้า อ๋อ แม่สุพรรณตี้ได้วิทยุแถวแล้วนะคะ นะจ๊ะ นะ ตี้ได้วิทยุนั่นน่ะเจ้า อ๋อ แต่ เจ้า ฟังเป๋นจาใดพ่อง ฟังทุกวันน่ะ ฟังกู้ต๋นกู้องค์อะเจ้า แต่ อันน่ะเนาะ เจ้า แก้ง่อมแก้เหงาไป ทุกวันน่ะ แต่มันไปบ่าไหน ลงไปขั้นใดไปได้ ลงบ่ได้ อ๋อ ขั้นใดแต่ก็บ่แจ้งหานี่ สามสี่บ่ได้ มาลงบ่ได้ บ่ลงอะ ถ้าลงบ่ได้เนาะ บ่ต้องไปฝืนมัน นั่นเนาะ มันเป๋นโรคกระดูกพรุนว่ะ ถลดถลายไปต๋ามเติ๋นต๋ามบ้านน่ะเนาะ เจ้า เป๋นหยังแม่ ฟังตึงวันอะ ร่างก๋ายมัน แต่ถ้าแล้วนี่ บ่ได้ฟังสักกำอะ ต๋อนตี้ 6 อะ ต๋อนตี้ 5 ตี้ 6 ผมบ่ได้ฟังสักกำอะ เปื้อความผลปออันเนี่ย มันนั่นเป๋นตุ๊ลุงบ่ได้ออกเนาะ สถานีบ่ดี แม่นน่ะ นั่น อันสถานีเปิ้นดี แต่ของเฮาบ่ได้ บ่ดีอะ เจ้า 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 วันพัดแล้วเนี่ยก็บ่ได้ออกสักกะ เจ้า เจ้า ก็เป๋นหยังเนาะแม่เนาะ มันเป๋นธรรมดา เป๋นหยังเจ้า เป๋นหยังเจ้า เจ้า ฟังทุกวัน ฟังกู้ต๋นกู้องค์ทุกวันอะเจ้า น่ะดี เจ้า เป๋นตี้ปึ้ง เจ้า ธัมโม ธัมโมเมนาโถ เจ้า ธัมโมเมนาโถ เอกอะ พระธรรมเป๋นตี้ปึ้ง เจ้า นั่นแหละ เจ้า ขอบใจ๋เน่อ อนุโมทนา เจ้า สาธุเจ้า ส่งข่าวมา เจ้า อ้าว สายต่อมา มาแล้ว อ้าว เจริญปอน กราบนมัสการเจ้า หลวงป้อเจ้า ฟังอยู่หรือเจ้า อยู่ไหน ตี้ไหน เจ้า ตี้บัวตอง อยู่บ้านทุ่งฤๅษี ตำบลห้วยลาน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ แม่บัวตอง เจ้า อยู่บ้านอะหยังก่อ ทุ่งต้นสีเจ้า ทุ่งต้นสี อำเภอ เจ้า อำเภอดอกคำใต้เจ้า อำเภอดอกคำใต้ จังหวัดพะเยา เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า ฟังแม่ขจารย์เจ้า อ๋อ ฟังแม่ขจารย์โมเดิร์นนั่นกะ เจ้า อ๋อ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า นะ บางทีมันใก้สถานี เฮาก็ฟังได้ ถ้าไก๋ไปมันก็จะซ้าๆ เซ่ๆ พ่องอีกอะเนาะ เจ้า ดีละเนาะ เจ้า อายุ วัณโณ สุขัง พลัง เน่อ อยู่ดีมีสุข สาธุ สาธุ สาธุเจ้า สาธุ สาธุ อันนี้ก็พะเยามาแล้วเนาะ ตี้ไก๋ๆ ยังมีแถมอยู่ก่อ อันนี้ตี้ไหนจ๊ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน จากไหน ฮะ จากไหน ปลาไหลศิลาทอง อ๋อ แม่สมบูรณ์ เจ้า เออ แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอพิชัย เจ้า เฮ้อ แม่นก่ะ ตำบลพิชัยก่ะ เจ้า อำเภอเมือง อำเภอเมือง จังหวัดลำปาง เจ้า อยู่ตางวันออก ฝนตกก่อตุ๊ลุง เออ บ่ตกหอวันนี้นะ ฮู้สึกฮ้อนอยู่ ปู๊นเนาะ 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 เป๋นจาใด บ่ตกอะ ฮ้อนเนาะ อ๋อ บ่ตกแต่ฮ้อนได้ ฮ้อนเหียชุ่มน่ะนะ เออ เอาพัดลมเนี่ยก่ะเป๋นตี้เป่า อันนี้ จะบอกเปิ้นมันน่ะอดเอา เดี๋ยวมันก็หลับ เออ เนี่ย และฟังตุ๊ลุงแล้ว โทรแล้ว เดี๋ยวก็หลับอะ เออ อันเนี้ย ฟังต๋อนแต่แรกแล้วนะ ตั้งแต่เมื่อเพลงใต้เตือนเปิ้นออกปู๊นแล้วนะ อันกะ ปาณาธิปาตาเวน่ะ ปาณาธิปาตาเนี่ย เจ้า วันนี้บ่ไปตางใดตี้ไหนกะ บ่ฮู้นะ อยู่ต๋ามบ้านต๋ามจองนั่นเนาะ เออ อยู่ต๋ามบ้านต๋ามจอง บ่ไปเยียะกะ เออ เนี่ย อะหยังตอบๆ แต๊บๆ มอกบ่หื้อมันม่วน มอกหื้อม่วนตี๋นม่วนมือก็เอากะ เจ้า ไปยกของหนักก็บ่ได้ บ่ต้องอะ บ่ได้อะ ยกของหนัก อย่างหยังหนักก็ไม่ปวดหัวแล เออ นั่นน่ะ ตัดลุงสบายดีเปล่า เออ ก็อย่างอันน่ะ ยังแควนน้อยได้ย่างได้ดีพ่องแล้ว ยังสะเลเซซ้ำอยู่พ่อง เป๋นบางครั้ง มัน เปิ้นเรียกว่ากล้ามเนื้ออ่อนแรงว่ะ เนี่ย มันอย่างอันน่ะ มันก็ แต่มันก้อยดีไปตัวน้อยตัวน้อยกะ เจ้า ปากบ่ ยาทา เออ ปากบ่เป๋น ยาทายาเนาะ เออ ปากบ่เป๋นหยัง ใจ๋บ่เป๋นหยัง แต่ก๋ายบ่ได้ เจ้า กิ๋นกะ เจ้า ยาก็กิ๋นอยู่ นั่นเนาะ อ้าว สะปะ มัด คนนี้ลำตึง ยาเป๋นซาตะกาบ่ละ นะเนาะ กิ๋นอยู่ติ๊กๆ กิ๋นอยู่ตึงวัน กูขาบเข้า เออ เป๋นอาหารไปละ นะ เป๋นอาหารไปละ นั่นน่ะ เอายาเป๋นอาหาร นี่ก็ พระมันจะเมาหัวน่ะ กิ๋นยาแก้เมาน่ะ ตลอด อันนี้บ่มีหอเมาหัวนะ เนาะ เมาหัวบ่มี อย่างอื่นยังบ่มี มันมีก็เนี่ย ชาตี๋นชามือเนี่ย ก็หายไปอะกะ เนาะ เป๋นง่ายหายช้า ช้า เป๋นบางครั้งนะ มือแต่บ่ช้า แต่ ช้าตัง ผมว่าช้าตังตี๋นหมด มือแต่บ่เป๋นหยัง โรคหัว มันหัว แต่ว่าความดันมันก็บ่มีอะ เบาหวานความดันมีกะ เบาหวานบ่มี แล้วก็ความดัน แต่เฮาไปวัดก็ 130 เนาะ ก็ปกติของมันน่ะ ปกติกะ ค่ะ เจ้า 130 แต่ก็ 33 อันนี้ก็บ่ขึ้นเนาะ เฮาวัดตึงวันอะ วันไหนสองเตื้อก่อน เมื่อเจ๊า เมื่อแลง หมอมาวัดหื้อ อสม. คือจังหวัดคนเดียวแหละ เออ วัดคนเดียวก็มี ก็มีอยู่ เครื่องเจาะเบาหวานก็ซื้อมา เครื่องวัดความดันก็ซื้อมา วัดคนเดียวพ่องหยังพ่องอะ ก็บ่เป๋นหยัง เฮาฮักษาสุขภาพของเฮาเนาะ เจ้า คือมันอยู่ไปเมินๆ หน่อย นี่หมอนัด วันตี้ 12 นี่ก็ได้ไปโรงพยาบาลน่ะ เออ โรงพยาบาลไหน โรงพยาบาลลำปาง โรงพยาบาลศูนย์ เจ้า โรงพยาบาลศูนย์ไปเจาะเลือด อ่ะ ว่ากั๋นไปต๋ามนั้น นั่นน่ะ เป๋นไข้ได้พยาธิก็หื้อหมอ จ้ะ เห็นละ เอาบ่ไปเลยค่ะ บ่ได้เอาหมอ เปิ้นนัด เราต้องไปอ่ะ บ่ไปก็ได้เอายามากิ๋นเนาะ ก็ไปก็บ่ได้ยากิ๋น เดี๋ยวเป๋นหยัง เอายาน่ะ กิ๋นติ๊กๆ นี้ติ๊กๆ มันถึงเป๋นหยัง เนาะ เฮาไปฮับยากำไหนมานี่ ปะโธ่ มอกถง ถงน้อย กำกระสอบอะยาเนาะ เออ อ่ะ กิ๋น พอมันเนาะ เออ เคยถามหมอเหมือนกั๋นนะว่า มันจะเป๋นเหล็กหยังเนาะ ยาแก้พยาธิ แก้นั่นนี่ กิ๋นไปต๋ามนั้นกั๋นเนาะแม่เนาะ เนาะ อ้าว ขอบใจ๋เน่อ อนุโมทนา ขอบคุณ เจ้า ตี้โทรมา เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจ้า เจ้า อ้าว แม่สมบูรณ์เนาะ เจ้า จังหวัดลำปางมาแล้ว เอ้า ได้แถมหนึ่งสาย สายสุดท้าย ใผจะเข้ามา เน่อ ค่ะ รายก๋านเวลาแล้ว จะหมดเวลาแล้ว ได้แถมหนึ่งสาย ใผจะเป๋นสายสุดท้าย ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย ก็ขอขอบใจ๋เน่อ อนุโมทนากับทุกคนทุกท่าน ตี้เปิดเครื่องฮับฟังอยู่ มีปัญหา มีอะหยังอันใด ก็โทรเอิ้นมาหากั๋น หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ รายก๋านนี้จะอยู่ได้ก็เพราะผู้ฟังเนาะ สนับสนุนส่งเสริมนะ ก็ขอขอบใจ๋อนุโมทนาสถานีทุกสถานีตี้ได้ถ่ายทอดสัญญาณเปื้อแก่ญาติโยมตังหลาย ได้ยินได้ฟังกั๋น นี่ก็ขอเป๋นสายสุดท้ายเน่อ อ้าว เจริญปอน เออ ไหว้สาเจ้าตุ๊ลุง เออ คลายเครียด อยู่ดีมีสุข อายุมั่น แม่น้อย ขวัญยืน แม่น้อยบ้านหนองบัวลูก อ๋อ แม่น้อยบ้านหนองบัว หนองบัวแม่กระจานนี่กะ ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด